హలో ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు నేను ఒక బెస్ట్ హోమ్ రెమెడీ చూపిస్తున్నానండి. ఇది పిల్లల దగ్గు జలుబుకు బాగా పనిచేస్తుంది. ఇది మన గార్డెన్లో పెంచుకున్న వాము ఆకు, తులసి ఆకు తీసుకున్నానండి. ఇవి చాలా ఫ్రెష్ ఆకులు తీసుకుంటే అంత బాగా ఈ రెమెడీ వర్క్ చేస్తుంది. చూడండి ఎంత ఫ్రెష్గా ఉన్నాయో ఈ ఆకులు. ఇప్పుడు ఈ ఆకులను నీళ్ళలో బాగా శుభ్రం చేసుకోవాలి. వాము ఆకు, తులసి ఆకు, తమలపాకు, ఈ 3 ఆకులను బాగా వాటర్లో శుభ్రం చేసుకోవాలి. ఈ శుభ్రం చేసుకున్న దాన్ని ఒక క్లాత్ పైన బాగా తుడుచుకోవాలి. ఇప్పుడు ఈ క్లీన్ చేసుకున్న ఆకులను ఒక రోలులో వేసుకోవాలి. ఈ 3 ఆకులను వేసుకోవాలి. ఇది మెత్తగా బాగా పేస్ట్ అయ్యేంత వరకు దంచుకోవాలి. ఇలా మెత్తగా పేస్ట్ అయ్యేంత వరకు బాగా దంచుకోవాలి. ఇది ఒక కాఫీ కంటైనర్ తీసుకొని దీంట్లో ఆ పేస్ట్ మొత్తం వేసుకోవాలి. వేసుకున్నాక ఆ లిక్విడ్ మొత్తం ఒక బౌల్లో తీసుకోవాలి. ఇప్పుడు ఆ లిక్విడ్లో 1 స్పూన్ హనీ యాడ్ చేసుకోవాలి. 1 స్పూన్ హనీ యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇది పిల్లలకు ఎర్లీ మార్నింగ్ ఒక 2 స్పూన్స్ ఇస్తే దగ్గు క్లియర్ అవుతుందండి.